จ๊ะเอ๋พี่น้อง เจอกันอีกแล้วรอบแลงพี่น้อง สวัสดีเด้อครับ ตอนนี้เฮากำลังสิลงไปเอาแนวอยู่แนวกินพี่น้อง แนวกินของเฮาก็คือหน่อไม้หน่อตอกเนาะพี่น้อง สวัสดีอีกรอบจ้า หาแนวกินแลง ซุมเจ้าลุ้นละสิว่าข่อยมาฮอดแล้วข่อยสิโผล่หัวไปทางใด มีคนลุ้นอยู่ ลุ้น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 ว่าจะไปไหน ไม่ไป อยู่คืออัน ช่องค่ะ เบิ่งช่องใหม่ โอ้ย เด้อ ช่องใหม่ได้ที่ เออ แรก จังได้กะฝากหน่อยเด้อพี่น้อง จักสิว่าจักเดือน เฮาบ่ได้ถ่ายคลิปลง เพราะว่า หลายอยู่ มันปิดสร้างรายได้เด้ เฮาบ่ได้ถ่ายคลิปตอนนี้เนาะพี่น้อง มาวันนี้เพราะว่าได้พินมาพี่น้อง ได้พินแล้วพี่น้อง ได้พินมาแล้วก็สิตั้งใจถ่ายจ้า ก็สิลุยถ่ายคลิปเนาะพี่น้อง จังได้กะฝากเนาะพี่น้อง แล้วก็ฝากช่อง สิเปลี่ยนเป็นชื่อช่องอะไรวะ เฮ้ย มันจังสิแบบเปิงปัง จัก พี่น้องแนะนำแน่ว่าสิให้เปลี่ยนชื่อจังใด แต่ที่แน่ๆแล้วก็ชื่อเก่าก็มี ก็คือว่าข่อยใส่บ่าวลีโอชาแนลเนาะพี่น้อง บ่าวลีโอชาแนล จังใดก็ฝากเข้าไปกดติดตามให้แน่เด้อพี่น้อง FC บ่าวตายบ่าวแหล่เนาะ จังใดก็ฝากมาแน่ พอได้ซื้อหัวอาหารตื่นเนาะพี่น้อง พอได้ค่าขนมเล็กๆน้อยๆเนาะพี่น้อง จังใดก็เข้ามาตุ้มมาโฮมกันหลายๆเด้อพี่น้อง เฮากะอาบาลากันลกกามื้อนี้ล่ะพี่น้อง มื้ออื่นน่ะอาจสิไปซอยตุ้ยตุ้ยดำนาสะกันนะ แล้วก็อามาลาแล้วก็เฮาก็สิดำมื้ออื่น เพิ่นบ่ทันแล้วง่ายดอก ไปซอยค่ะ ซอยสร้างกระช่องคอนเทนต์โน่นนี่นั่น แต่ว่าไปกินต้มเป็ดต้มไก่เนาะ แล้วที่จริงครับเพิ่นก็จ้าง เพิ่นก็บ่ยากอยู่ แต่ว่าเฮาก็ทุกปีเนาะ เคยไปเคยซอย ซอยเล็กๆน้อยๆนี่ล่ะ เฮาก็บ่ได้ซอยหลวงซอยหลาย เดี๋ยวมื้อแลงสิบอกแม่เสี่ยวมาลาว่า แม่เสี่ยว อย่าเพิ่งดำแล้วเด้อ ให้พ่อเสี่ยวไปเจิมน้ำแน่ คอยดำแน่ คอยกินนี่ ให้คอยดำน้ำแน่ ว่าจังซี่ ยามไปกินก็ไปกินนำแม่เสี่ยวบ่อยอยู่ ดูอยู่ ไปยามใดก็บ่ได้ถือข้าว ก็เลยอยากไปดำ เอางัวลงมากิน อีด ช่วงนี้หญ้าหลายแฮงอีหลี บ่ได้หาในหมากบงหมากบวบมาหว่านใส่อยู่ใน โอ้ย เดี๋ยวนี้ปลูกแล้วเห็นขึ้น เอามันคือบ่ขึ้น พี่น้องเอ้ย ก็สิหากินหาอยากหยังนี่ อยากกิน อีด ช่วงนี้ ตำแจ่ว หญ้าหลายหลายหญ้านะ ต้มน้ำหมอกน้ำไม้ก็ว่าไป หัวสิงไคก็หลายพี่น้องนี่ เท่าใดก่อพุ้น ดูดิเนาะ เอาจักหน่อดี เอาสองหน่อวะ ว่าสิไปย่างตลาดอยู่มื้อแลงพี่น้อง ว่ามีอะไรขายเนาะ มีแต่เจ้าน่ะ เห็ดคือเขานั่น เขาเอาตอนหน่อมันขึ้นเนาะ เขาสิเอาขี้ดินบ่ เขาเอาขี้ดินแล้วเขาใส่แบบเป็นขวดเป็นหยังหั้นนะพี่น้อง เขาเอามากบหน่อมันให้มันเป็นหน่อนางยินน่ะ เอาถุงดำ เจ้าก็เอามีดตัวนี้มันบ่ เจ้ามาเกต เขาเกตทางอยู่พี่น้อง เกตทางเหรอ ต่อให้ โคโล ต่อให้บ่ได้ทางคอนกรีตอย่างน้อยก็ซ่อมแซมให้เฮาก็โอเคนะพี่น้อง พอได้ ใครซ่อมคะ คนในบ้านเนี่ยซ่อมเองเสีย พอได้ไปมาสะดวกเนาะพี่น้อง เดี๋ยวจะไปเว้าเรื่องคนจะมาซ่อม อย่างน้อยก็เนาะ เฮาไปมาสะดวกหั้นนะพี่น้อง นี่มันยังน้อยบ่เอาเด้อ บ่ ไปเบิ่งก่อนนั่นเด้อ เอาแต่หน่อใหญ่มา ปล่อยมันใหญ่ก่อน เอาละเด้ นั่นนี่ โอ๊ะ โอ้ ขี้โกมันยังพ่นขึ้นมาอยู่เลยพี่น้อง เห็นดินยังแตกอยู่ มันมีพ่นขึ้นมาอยู่ พุ้นๆ หน่อน่ะใหญ่อีหลี กลางกอน่ะใหญ่อีหลีนะ แล้วมีดเจ้านี่นั่น เอาเสียมก็ดี สิไปซื้อเสียมไว้อยู่พี่น้อง ไว้หาเห็ด หั้นเด้ ในหัวเข่าน่ะ มันคือ ในหัวเข่าคือดินแตกเนาะ นางดินแม่นบ่ อ่ะ แม่นบ่ เอาเสียมมาก็ดี หาเอาหน่อใหญ่ๆ นะ เอาสักหน่อ สองสามหน่อก็พอ เฮาสิเอาไปต้มพี่น้อง มันก็เอายากนี่นั่น ก็บ่เอา รอเอาเสียมเอาหน่อข้างนอก ฝั่งพุ้นบ่มีบ่ นี่แม่กี้คือกันนะ เสียมมันมา เพราะว่ากอนี่เฮาบ่ได้ถางพี่น้อง เฮาบ่ได้ถาง เฮาถางแต่กอเดียวเฮาก็ขึ้น มื้อนั้นมันค่ำก่อน ก็คือบ่ได้ลงมาถางเลยพี่น้อง ใส่ บ่มีอันใหญ่บ่ บ่มีอันใหญ่บ่ ก็ใหญ่อยู่แล้วมันกินหน่อเดียวบ่ ก็เลยเอาผ้างอมมาถางนะ ก็ไปเอาหน่อตัวเดียว นี่สองหน่อนะ มันเด็ดอยู่เลย ลูกไปเบิ่งเขาคนมันบ่ หลายอยู่บ่ จักแหละ มันกำลังขึ้นอยู่ได้จังได๋ เสียดายแหนงมันเนาะ แหนงมันเหี่ยวขึ้นเบิด บักหลายมันได้พี่น้อง แหนงมัน มีแต่แหนงใหญ่ๆ แหนงมันยามนี้ก็แซ่บ ลงไปเบิ่ง เอาชีวิตกินกับหยัง เรื่องคือละ เฮ็ดน้ำพริก ไปเบิ่งตลาด ไปเบิ่งน้ำพริกในตลาด ปลาทูเหรอ เขามีขาย เขาขายปลาทูอยู่ ปูมาป่นเหรอ ใช่ เนาะ โอ้ย ขาวๆ มันฮ้อนแท้ ขาวๆ อวบๆ พี่น้อง น่ากินบ่ พี่น้อง มันกำลังออก มันกำลังแบบว่าขึ้นหลาย สวัสดีค่ะ พักกัน อยู่พี่น้อง เดี๋ยวว่าสิไปเอาปลาทูมาป่น หลายๆ มันเพิ่งขึ้น ป่นปลาทู พี่น้องเบิ่งเลย พุ้น พุ้นพี่น้อง หลายอีหลีพี่ พี่มีแต่หน่อ แต่บ่ได้เอาเสียมมาเด้พี่น้อง มันหลายพี่ พี่มีแต่หน่อใหญ่ๆ พี่ พี่มีแต่หน่อใหญ่ๆ พี่น้อง ช่วงนี้มันออกหลายพี่น้อง แต่สิเอาหน่อนี่ สิเอาได้บุ เบิ่งมีด ไปสิเอาหน่อนี่พี่น้อง ก็ข้างล่างก็หลายเด้อพี่น้อง พี่น้องได้ยินเสียงบ่ ได้ยินเสียงบ่ อ่อนแฮง มันกรีดหน่อนี่ นี่ นี่ ตัดก่อนพี่น้อง มากับพักผ่อนสักก่อน จ้ะ มื้ออื่นก็สิไปซอย สรุป ตุ้ยๆ ซ้ำนา พี่น้อง ประมาณนี้บ่ คือใดเพิ่นสิแล้วมื้ออื่นบ่จักคือใด สรุปก็คือได้สี่หน่อพอพี่น้อง นี่ตุ้ยๆ เพิ่นแล้วไว้เด้อ ใหญ่ๆ จ้ะ บ่ แต่ว่าเพิ่นกะเฮ็ดนาท่งเดียวเด้ เพราะว่าท่งหนึ่งเพิ่นหว่านเด้ โอ้ โอ้ ใช่ตัว อือฮึ เอามื้อหน้าเขาเจ้าคนงานหลาย แม่น เขาเจ้านาหลายท่งเนาะ เพิ่นเฮ็ดนาหลายคือว่าหั่นล่ะ นาเพิ่นหลาย เออ แต่แม่นเลือกเอามีดก็บ่คมเลย มื้อนั้นเพิ่นยังเถียงเอานาแม่เพิ่นอยู่เด้ แบ่งบ่ถือกัน เพิ่นอันแชทมา เพิ่นก็เว้าเรื่องอัน เพิ่นก็คือเงาว่าย่านบ่าวเสือบ่ได้ลงมาบาดนี้นะ โอ้ย กูจักสิเฮ็ดใดเพิ่นว่า เพราะว่าพ่อบ่าวเสือน่ะยังเป็นอัมพฤกษ์เพิ่นว่า แล้วก็เลยแบบบ่าวเสือก็ได้เบิ่งแยงดูแลพ่อว่าซะ แม่น อาจสิบ่มีเวลาลงมาหาประมาณนี้ เอ้า ก็เลยว่า คันซั่นเธอก็ไปติล่ะ เออ ก็เลยว่าซี้ เออ ดำนาแล้ว เนาะ ไปแต่ว่าเฮ้ย สถานที่ลูกสะใภ้ เออ แดงไฟนี่กัดเจ็บอีหลีพี่น้อง โอ้ มันก็ยากอยู่แล้ว พี่น้องเขาเจ้านั่นบ่ นะ เห็น FC คอมเมนต์เขามาอยู่ อือหือ เอาเฮ็ดงานราชการบ่ไอ้เสือนี่ แม่นค่ะ แต่ งานอิหยังก็บ่ฮู้คือกัน บ่ได้สอบ บ่ได้ถามเพิ่นเด้ บ่ได้ถามเพิ่น ฮู้แต่ว่าเพิ่นเฮ็ดงานทางนั้นเนาะ แต่ว่าเฮาบ่ได้ถามเพิ่นเด้ แล้วก็สิตอบคอมเมนต์ที่เพิ่นว่า บ่าวลีโอมีพี่น้องกี่คน มีพี่น้องห้าคนเด้อพี่น้อง บ่าวลีโอมีพี่น้องห้าคน ชายทั้งหมดเนาะพี่น้อง ผู้ชายทั้งหมดเนาะ ทั้งห้าชายเลยพี่น้อง ห้าคนเลย ข้อยเป็นลูกคนที่สองเนาะพี่น้อง แล้วก็คนที่มาบ่าวตายกับบ่าวแหล่ บ่าวแหล่คือคนที่สาม บ่าวตายคนที่สี่ ส่วนคนสุดท้องบ่ได้ลงมาพี่น้อง แล้วก็พ่อน้องวินคืออ้ายคนโตเนาะพี่น้อง อ่อนๆ พี่น้อง สิบ่ขาวจูนพูน โอ้ย บัดสิได้พาใส่ของนอกแล้ว ใส่ข้างหนึ่งก็สิบ่กุ้มอยู่ ไร้มือผมบ่ เป็นเดือนหมดแล้ว นะ หอมกลุ่นที่ คนมีเงินนะพี่น้อง เฮ็ดเฮือนเท่าใดหลัง ไปแล้วก็ไปป่ากันยุงก็บ่กิน อยู่มุมโน่นมุมนี้พี่น้อง หลายหลัง คนมีเงินเนาะ กันยุงก็ได้บัดนี้ เฮ็ดอีกแล้วพี่น้อง อากาศยามแลงๆ เนาะพี่น้อง กับทุ่งนาเขียวขจีเนาะพี่น้อง อย่ามากินกูนะ บอกใส่น้ำหอมของนอกเด้อ ส่ำนี้ก็พอกินแล้วพี่น้อง เฮาก็สิไปหาซื้อน้ำพริกอยู่ตลาดพี่น้อง หรือว่าเฮาจะมาเฮ็ดเองเนาะพี่น้อง หาซื้อปลาทูมาเฮ็ดน้ำพริกกินนะพี่น้อง ไปเบิ่ง พี่น้อง ไปเบิ่งตอนคือกินกันแล้วกัน โอเคพี่น้อง จังใดก็ฝากช่องแหน่เด้อพี่น้อง สิได้ลุยถ่ายคลิปแล้วล่ะพี่น้อง เพราะว่าได้พินมาแล้วพี่น้อง พรุ่งนี้เราจะเริ่มถ่ายคลิปพรุ่งนี้เลยเนาะพี่น้อง เพราะว่าแต่ก่อนมันมี เข้ามากดไลค์กดแชร์ มากดติดตามให้แหน่เด้อพี่น้อง เพื่อเป็นกำลังแรงใจอีกช่องทางหนึ่งเนาะพี่น้อง ตอนนี้มันได้ บ่าวลีโอชาแนลเนาะครับ ช่องบ่าวลีโอชาแนลนะครับเนาะ เฮ็ดก่อนบ่าวอาจอีกซ้ำ แต่ว่ามันบ่ได้คอยถ่ายเด้ เฮาบ่ได้ถ่ายคลิปลงเด้ มันก็เลยหยุด หยุดก็เลยปิดสร้างรายได้ บัดนี้ก็เลยได้กลับคืนมาล่ะพี่น้อง ก็สิลุยเต็มที่พี่น้อง ก็สิเฮ็ดเต็มที่เนาะพี่น้องเนาะ ถ้าได้มีรายได้เติมนะครับ นะครับ โอเคครับพี่น้อง ติดตามตอนกินกันแล้วกันพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม นะ อือฮึ